ఈ వీడియోలో బర్డ్స్ అంటే పక్షుల పేర్లు తెలుసుకుందాం. పీకాక్ అంటే నెమలి. ప్యారెట్ అంటే చిలుక. పీజన్ అంటే పావురం. హెన్ అంటే కోడి. మైనా అంటే తెలుగులో కూడా మైనా అని అర్థం. క్వేల్ అంటే బుర్రపిట్ట. ఔల్ ఔల్ అంటే గుడ్లగూబ. స్వాన్ అంటే హంస. డక్ అంటే బాతు. కుకు అంటే కోకిల. ఈగల్ అంటే డేగ. స్టార్క్ అంటే కొంగ. హాక్ అంటే గ్రద్ద. వల్చర్ అంటే రాబందు. క్రో అంటే కాకి. స్పారో అంటే పిచ్చుక. బ్లూజే అంటే పాలపిట్ట. ఆస్ట్రిచ్ అంటే నిప్పుకోడి. టర్కీ అంటే టర్కీ కోడి. వుడ్పెకర్ అంటే వడ్రంగి పిట్ట. పెంగ్విన్ అంటే పెంగ్విన్ పక్షి. బ్యాట్ అంటే గబ్బిలం.